สบายดีพ่อแม่พี่น้อง มื้อนี้สิลงตึกแหเนาะ ตึกแหเอาปลามาไว้ให้คนกินมื้ออื่น มื้ออื่นสิปลุกเถียง หาคนมายอเถียงมื้ออื่น นี่เฮาก็เลยสิลงตึกแห ทีมงานเฮาไปก่อนแล้วเนาะ ทีมงานเฮามีสี่ห้าคน ทีมงานตึกแหเฮา เฮาก็บ่ได้ลงคลิปมาสองมื้อแล้วเนาะพี่น้อง นอกจากบ่มีเวลาถ่าย มีแต่เวียก เฮ็ดเวียกหลาย บ่มีคนถ่ายให้ เฮ็ดเวียกก็เฮ็ดเองพี่น้อง ปลุกเถียงเฮ็ดเองเบิด เฮ็ดห้องน้ำก็แล้ว เฮ็ดห้องน้ำแต่บ่ได้ถ่ายไว้ให้เบิ่ง บ่มีไผถ่ายให้ ดูเนาะทีมงานเฮา ห่มข้อคือเก่าพี่น้อง อยู่ห่มข้อคือเก่าพี่น้อง ห่มข้อเถียงนาน้อย อากาศเย็น ทีมงานเฮาห้าคน ทีมงานเฮาก็มีลำสังเนาะ นกอินทรี นำ ลำใหญ่ ลำใหญ่ด้วย เมื่อยลูก ว่าลำใหญ่ ไป ลำใหญ่เด้ เจ้าภาษาเด้ น้องเคยขี่กัดน้อยเขาว่าหมอลำใหญ่ เขาว่าหมอลำใหญ่ เป็นไงสิมี เป็นตามีปลาอยู่บ่นี่นะ บ่แม่นหมอลำเด้เขาว่า ฮะ ลำใหญ่สิมีเหรอวะ ตัดน้อยอยู่ปากข้าว หมอว่ามันสิอยู่ผู้เดียวหมอ อ้ายก็เมือกับหมอกิน อยู่ผู้เดียวหมอว่า มันบ่ได้พัดที่บ่ายจัดหมอ นี่ตัดเนี้ยแล้วสามโมงกลาง เลิกอยู่บ่มองนี่ นี่ แต่ว่ากลางแล้ววิทย์ขี้ดินต้องเยิงอยู่บ่จัก มองตื่นเลย มือเก่าเนาะพี่น้อง แต่ก่อนลงคลองกับเพิ่นนี่ป๊าดโธ่ พากันย่างมุดน้ำข้ามคลองว่าซั่น จนสิตาย บ่เคยมุดน้ำ ย่างมุดน้ำจักเทื่อ น้ำท่วมหัวกับพาย่างเลยนี่ เพิ่นได้ออกกล้องเด้ เออ เก็บแหน่พุงน่ะ โอ้ย ให้กว่าหนัง ให้กว่าบักอันน่ะ ให้กว่าบักอิหยังก็ บักตื้อ บัก เออ บ่เถิงแหละ ลากรอบไปแล้วมันพังมันนี่ เป็นได้มองเจ้าน่ะ ถืกบ่ บ่ต่ น่ะ มันห่างโพดข่อยยังวะ ต้นมะข้อก็หากำลังเป็นหมากนะพี่น้อง เป็นหมากน้อยๆ หมากข้อเนาะพี่น้อง ดกเติบได้พี่น้อง เดี๋ยวสิถ่ายหมากข้อให้เบิ่ง โอ้ คักว่ะ คัก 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 ข้อดกเติบเนาะพี่น้อง ได้ปลาเนาะพี่น้อง มันกำลังปลดอยู่ ปลายังไงพี่ จีน บรรยากาศทุ่งนาเนาะพี่น้อง บรรยากาศกลางทุ่งนา คันยามแลงกับยามเช้าอากาศดีพี่น้อง คันยามเที่ยงนี่ โอ้ย ฮ้อน แดด ป้าโท ขี่รถตัดทุ่งนา ป้าโท พายปืนอีก ป้า ขี่รถหายิงนก ป้าโท คันนาก็บ่ย้าน ตายโลดรถ ปาดโธ่ คอยักษ์ ฝีมือเพิ่นว่ะ บ่ธรรมดา ปลาบ่ลงช้าง มันรู้จักบ่ รู้จักว่าคนที่มาจอบ หยิบไปหาค้อนนี่แม่ ค้อนตัวนึง เออ นั่นแหละ แถวนั่นแหละ ค้อนเดียวนี่ไง ปลาโลเจ็ด ปลาโลเจ็ด โอ้ย มีหมู่นะ ค้อนมันจุ่มอยู่หั่นแล้วแถวนั้นแหละ แล้วทางเจ้าล่ะเนาะ ชั่วไปแล้วทางหน้าแถวกลาง มันต่อๆ กันนี่ดอกค้อนน่ะ นี่วัดลองดูขนาดเว้ย ตายแล้วซ้ำแม่นแหละทอดนี่นะ บ่ได้ว่าสิเชื่อเท่านั้น หว่านอย่าหว่านกวมหัวเจ้าของเด้ นั่น เนี่ยหมู่นั่นล่ะ สุลากมากวมเอาบ่ได้นะข้อยว่า เดี๋ยวมันจะแห่ของลูก คนตีน อ๋อ แห่ใหญ่สิไปว่าหาค้อนน่ะ พอวางไปเถอะ แห่บุ้ยเท่านี่ ได้อีกแล้ว น้ำเลิกว่าได้ยังไง ปลาจีนมันบ่แล่นเนี่ย มันอยู่ในค้อนนะปลาจีน ถ้าเห็นค้อนเขาลดลงห้วยแต่โคกๆ หมดเลย ปลาจีนมันรีมาแล้ว เขาเงินหลายบ่เห็นค้อน บักในเมืองบ่ได้ออกมาใกล้เลย วิ่งไปหนาวหลาย คั่วปลาคอใหญ่นะพี่น้อง ต้มปลาคอใหญ่ บ่แม่นเดือดจามเพลง ปลาคอ เดี๋ยวปลาคอตัวเดียว จามเพลงปลาคอใหญ่เลย ต้มคือบ่ตัดบ่ทอด หมอสั่งมา เดี๋ยวมีของเลย ปลาคอใหญ่นี่ บ่นำเสียงเลย ท่านชมเลย บ่ ต้ม ต้มส้ม นี่เด็ดเลยนะ ต้มแล้ว ท่านส้มก็มันก็อันนั้นล่ะ ย่านอยู่บ่ได้ดอก เป็นไงเฮ้ย เอ้า ย่านมีหู จุ่มเอาตะกี้มันก็ทันแล้ว โอ้ย คันไปโห บ่ทันแล้ว แซ่บบ่พอแล้ว ย่านหมู่บ่คือเฮา เดือน 3 เลย เสียเหล้าซื่อๆ ดอกนั่นนี่ กินปลาอยู่หนองเนาะพี่น้อง ซุ่มแซวกัน บ่ได้เห็นตัวเลย ปลาน้อยๆ มันรอดแฮะ ปกติบ่แล้วปลาเอาค่าแฮะน้อย ปลาก็กินมื้อนี้ มื้ออื่นก็ปลุกเถียงแล้วก็เมือไผเมือมันแล้วเนาะ กินแล้วแล้วก็ปลา เออ กินปลาก็กินแล้วแหละเนาะ ต้มน้ำยังเห็นเต็ม ต้มปลาคอใหญ่เนาะ มันมันออกเลยเนาะ นี่น้ำมันมันออกแล้วนี่นะเมื่อ อันนี้ตะกี้บ่มีน้ำมัน ปลาน้ำมัน ตัวใหญ่แล้วก็บ่นี้จาก เออ เฮ็ดถือเลย มันเอาไปกวนในค้อนเนี่ยออกมาอีกเบิด แม่นี่ลี ตึกแฮกับปลาบ่ได้หลายเนาะพี่น้อง ได้ไป ปลาพอได้กิน คนละสองสามตัว หนาวเพิ่นว่า ตึกบ่ได้ โอเคเนาะพี่น้อง เฮาขอจบคลิปเพียงเท่านี้นะพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ เพื่อเป็นกำลังใจคลิปต่อๆ ไปเนาะพี่น้องเนาะ